నాగపల్లి గ్రామ ప్రజలకు నా సంక్రాంతి శుభాకాంక్షలు. నేను మీ వేగులూపు శ్రీనివాస్ గౌడ్ నాగపల్లి సర్పంచ్ అభ్యర్థిగా బ్యాటు గుర్తుతో మీ ముందుకు వస్తున్నాను. నన్ను ఆదరించి నాతో పాటు మా వార్డు సభ్యులను అందరిని ఆదరించి అత్యధిక మెజారిటీతో గెలిపిస్తే మీకు ఇళ్ల వేల 24 గంటలు అందుబాటులో ఉండి ఈ నాగపల్లి గ్రామ అభివృద్ధికి అన్ని విధాల మా వార్డు మెంబర్ల సహకారంతో అన్ని విధాల సహాయపడతానని గ్రామాభివృద్ధికి తోడ్పడతానని మీ ముందు హామీ ఇస్తూ ఈ బ్యాట్ నాకు వచ్చిన ఈ బ్యాట్ గుర్తును ఆదరించి నన్ను ఆదరించి అత్యధిక మెజారిటీతో గెలిపించగలరని ప్రార్థన. మీ అందరికీ ఇవే ధన్యవాదాలు. నాగపల్లిలో ప్రధానంగా మురి కాలువల సమస్య, శ్మశాన వాటిక సమస్య, వాటర్ ప్లాంట్ సమస్యలు ఇవి ఉన్నాయి కనుక వీటిని సాధ్యమైనంత తొందరలో అన్నింటినీ క్లియర్ చేసి నాగపల్లి అభివృద్ధిలో మా మాకు వాడేపల సహాయంతో అన్ని రకాలుగా అభివృద్ధి చేస్తానని అందరికీ హామీ ఇస్తూ సెలవు తీసుకుంటున్నాను. పెద్ద మార్చులు అంటే ముందుగా నాగపల్లి గ్రామ ప్రజలందరికీ సంక్రాంతి శుభాకాంక్షలు తెలియజేసుకుంటున్నాను. మరి ఏదైతే సర్పంచ్ అభ్యర్థిగా వేగులూరు సీఎం గారు నిలబెట్టడం జరిగింది నాయకపల్లి గ్రామ పంచాయతీ నుంచి, రేపు రానున్న 21 తారీఖు బ్యాట్ గుర్తుకు కొట్టేసి అదేవిధంగా నాకు వాటికి సంబంధించిన నా భార్య నట్ట రజిత రాజేందరు గౌన్ గుర్తు కొట్టేసి అత్యధిక మేరతో గెలిపించాలని ఈ నాయకపల్లి ప్రజలు కోరుకుంటూ చెప్తున్నారు. అదేవిధంగా ఈ నాయకపల్లి గ్రామ సమస్యలు వెను వెంటనే గెలిచిన వెను వెంటనే వాటన్నిటి కూడా పరిష్కరించడం జరుగుతుందని యువ నాయకుడు యువ కిరటం అందరికి కూడా ఎల్లవేళ అందుబాటులో ఉండి ప్రతి నిత్యం ఏ రాత్రి అయినా పగనైనా మీ అందుబాటులో ఉండి ప్రతి వ్యక్తికి అన్నగా తమ్మునిగా ఓ కొడుకుగా ఆయన మనతో సహాయం చేస్తారని నేను ఈ సభ ముఖం చెప్పుకుంటూ ప్రతి రోజు ప్రతి నిత్యం కూడా మీ ఇంటికి ఫోన్ చేసిన ఒక చిన్న వ్యక్తులు గౌరవపిన మీ ఇంటికి వచ్చి పని చేస్తాడు. అదేవిధంగా వృద్ధులకు పెన్షన్లు అయితే కానీ నీటి సమస్య కానీ మురికాల సమస్యలు కానీ ఇంకా మండలానికి సంబంధించినటువంటి ఏ చిన్న అవసరానికి కూడా మీ వెనువెంట మీ వెంబడి వచ్చి మీ కన్న కొడుకుగా ఉంటాడు, పని చేస్తాడు. అతన్ని కంపల్సరీ 21 తారీఖు రోజున బ్యాట్ గుర్తుకు ఓటు వేసి అత్యాధిక మేరతో గెలిపించాలి. అదేవిధంగా నా భార్య 4వ వార్డు నుంచి పోటీ చేస్తున్నది, గౌరవ గుర్తుకు ఓటు వేసి గెలిపించాలని మేము అందరినీ ఈ నాయకుడి గ్రామ ప్రజలను కోరుకుంటూ